Hello. မင်္ဂလာနေပါရှင်ဒီနေ့မှာတော့စာရေးဆရာမဆရာမပုံညာခင်ရေးသားတဲ့မင်္ဂလာဆောင်မောင်မလာချင်းဆွဲဆောင်လေးကိုတတိယပိုင်းအစုံပိုင်းအနေနဲ့ဆက်လက်ပြီးတော့ဖတ်ပြပေးသွားမှာဖြစ်ပါရှင်ကျမတို့ QQ Channel ကို Subscribe လုပ်ရသေးဘူးဆိုရင်ဗီဒီယိုရဲ့အောက်မှာရှိတဲ့အနီအောင်စာနဲ့ Subscribe ကိုနှိပ်ထားပေးပြီးဗီဒီယိုအသစ်တင်တိုင်းသိရအောင် Notify ဖောင်းလောက်လို့လည်းနှိပ်ခဲ့ပေးခြင်းအပြင်လည်းနှာစင်အပေးနိုင်ပါရှင်ကျေးဇူးတင်ပါရှင်ပင်လယ်ကြီးကလည်းအများသူကစားရဲဖွဲ့ကြသလားမလှပါဘူးပင်လယ်ရေကဘာထူလို့လဲတာမန်ပါပဲလေဟာလေပဲပေါ့ကန့်ချေရလဲတဲမြေပျော့စီစီနဲ့ဘာများထူချာကောင်းမွန်နေလို့လဲကန့်ချေစီလှိုင်းတွေပြေးပြေးရိုက်တာလဲမျက်စိနောက်စရာပင်လယ်စားရဲကလည်းတွေးတိုးပါပြီနဲ့စီဖူနဲ့မတည့်တဲ့သူဆိုအလက်ချစ်တွေအောင်ထွက်လာနိုင်တယ်ပင်လယ်ထဲရေစင်းကူတော့ရောအေးမိအောင်ပြင်တခြားပျော်စရာဘာရှိမှမလို့လဲနေဒီပင်လယ်ကန်ဆက်တွင်တယောက်တည်းထိုင်ကပင်လယ်ကြီးကိုမကျင်မနှံ့ဆိုင်ကြရင်အရာရာပေါ်စိတ်အချင်းပေါက်မကောင်းမြင်လျက်ရှိနေချိန်မှာနေ့ဆလွယ်တိုင်းလွယ်လာသည့် APC လေးထဲမှဖုန်းမြည်တန်ကြားပါသည်ညီကဖုန်းကိုစိတ်မပါလက်မပါဖွင့်လာထောင်လိုက်ရသည်ဟယ်လိုဟဲ့နေနေခုဘမလဲချောင်းတောင်ပါလေခုရီပြန်မလာသေးဘူးလားမမလည်းနေရောက်တာပြင်ဆက်ရက်တောင်မပြည့်သေးပဲနဲ့ကိုရရှိနေပြီလေနေတောက်တဲ့အဲ့ဒီကန်းချင်မှာဘာလို့နေမှာလဲစိတ်လေတိုင်းရှောက်ရှောက်သွားမနေနဲ့ပြန်လာခဲ့တော့နေစိတ်မလေပါဘူးနေပါသားအေးအေးဆေးဆေးနှက်နေခြင်းလို့ခရီးထွက်လာတာခရီးကလည်းထွက်ပဲထွက်နိုင်လို့နဲ့တော့ဒီနှစ်ထဲမှာငါပလီကိုသွားတာတစ်ပတ်ညာဦးဘက်သွားလိုက်တာ10ရက်ပြင်ဦးလွင်လာရှိုးဘက်တက်သွားလိုက်တာလည်း15ရက်အိတ်ကတ်တယ်လို့မရှိဘူးနေပါသားအေးအေးဆေးဆေးနေစမ်းပြစီမမရဲ့ဖုန်းထဲကနေလှန့်လှန့်မညှော့စမ်းပါနဲ့ဟဲ့မညော်လို့ဖြစ်မလားဟဲ့မင်းကလေးတယောက်တည်းခရီးသွားနေရစိတ်ချစရာမှမရှိတာနေကလေးမှမဟုတ်တာနေပါသားရဲရဲတင်တင်ပြော့တက်ဆိုတဲ့သွားတက်လာတက်ပါတယ်တစ်ဖက်ကမမရဲ့တက်ပြင်းချတဲ့အခြေကြီးကိုကြားလိုက်ရသည်မမခဏတိတ်နေပြီးမှလူလေးမောင်တည်ရင်ရောကြားသေးလဲနေကြားရအောင်နားမစွန့်မထားတာနေအဲ့ဒီကိစ္စတွေမသိတော့ဘူးကိုရီးယားကားရဲ့အတိုင်းပဲပြောလိုက်မယ်အဲ့ဒီနေ့ကမင်္ဂလာပွဲပြတ်တဲ့ကိစ္စမျိုးမရှိခဲ့ဘူးလို့ပဲမှတ်လိုက်ပါနေနဲ့တော့စုံစမ်းကြည့်တဲ့နည်းဘာလို့စုံစမ်းရမှာလဲခုဆိုနေတော့ကိစ္စဖြစ်ခံရ3လတောင်ရှိပြီလေဒီတော့အတွင်းမှာလူလေးမောင်ဘက်ကနေကိုဘာမှမဆက်သွယ်ခဲ့ဘူးမဟုတ်လားတကယ်ဆိုသူ့မိဘဘက်ကပဲဖြစ်ဖြစ်မောင်မိုးကပဲဖြစ်ဖြစ်နေစီဖုန်းဆက်ပြီးတခုခုတော့အကျိုးအကြောင်းပြောတဲ့နည်းမဟုတ်လားသူတို့ပြောလဲနေမကြားချင်ပါဘူးနေဘွားမှာလူလေးမောင်ဆိုရယောက်ျားတယောက်နဲ့တခါမှမတွေ့ဘူးလို့မှတ်ထားတယ်ငါတော့လူလေးမောင်နဲ့ကိုဘလိုင်းကြီးရှောင်ထွက်သွားလို့လုံးဝမယုံကြည်နိုင်ဘူးဟဲ။မမမယုံပေမဲ့နေရတော့ယုံနေသူတမင်ရှောင်ထွက်သွားလို့ဒါသူ့ဘက်ကလူတွေနေကိုဘာမှလာမပြောတော့ပဲမြုံနေလိုက်ကြတာပေါ့။ဒီအကြောင်းတွေမပြောချင်တော့ဘူးဒါပဲမမရ။နေကစကားဖြတ်ပြီးဖုန်းပိတ်ပြန်လိုက်သည်။နေမိထားပါတယ်ဆိုမှမမကလည်းအစာဖော်ပေးနေရမှုစိတ်တူတူနဲ့ပင်လယ်ကြီးကိုစိုက်ကြည့်လိုက်တော့နေမျက်စိထဲမှာပင်လယ်ရေတွေအလုံးညစ်နောက်ကုန်သည်။ညီသည်ထိုင်ရမထကနီတဲခိုသည်ဟိုတယ်ဘက်သို့ပြန်လျှောက်လာခဲ့ပါသည်နီဒီကန်းချေကိုရောက်တာကိုရက်ရှိပြီဖြစ်ကြောင်းမမပြောမှမင်းတတိယသည်နီနေ့တွေရက်တွေတိတ်မမှတ်ပဲနေလာခဲ့တာ3လတောင်ရှိပြီတယောက်တည်းအေးလူလူနေချင်တာမို့စောင်းတောင်တယောက်တည်းကောင်းမောင်းထွက်လာခဲ့တာပဲနီကနီပုံစံလည်းပြောင်းထားသည်စပင်အကောက်တွေကိုတွတ်တွတ်ကက်ကက်ဖော်ဖော်လေးညှပ်ပြန်လိုက်သည်ကန်းချေကိုလာတော့ရောင်စုံချီတာကောင်းဝင်ဖားဖားလေးတွေပဲယူလာကပေါ်ပေါ်ပါပါမြူးမြူးလွင်လွင်မိကောင်ပေါက်ကလေးလိုနေသည်နိခံယူချက်ကလူလန်းမှစိတ်လဲလန်းပြီးဟုပင်နိကကောင်းဝင်တလွင်လွင်ဖြင့်ကောင်းပွားခရမ်းရောင်အုတ်ထုတ်အဝိုင်းကြီးကိုလွင့်ထွက်မတော့ကာရွေးရှောက်လာနေစမ်းမှာမျက်နှာချင်းဆိုင်မှာရှောက်လာတော့အန်ကယ်ဥတင်ဆွေကိုလှမ်းမြင်လိုက်ရပါသည်အန်ကယ်ဥတင်ဆွေဆိုတာစိတ်ပညာဌာနကအသက်60ကျော်အငင်းစားပါမောခကြီးပင်အန်ကယ်ကနှလုံးရောဂါရှိသူမျိုးကန့်ချိန်မှာလာအနားယူနေခဲ့သည်အန်ကယ်တူကဟိုတယ်မန်နေဂျာမို့အန်ကယ်ကအဖို့မပါပဲဟိုတယ်မှာတယောက်ထဲလာနေတာတလကိုတရင်ရှိနေခဲ့ပြီ။နီးကလည်းတယောက်ထဲတမဖြစ်နေပြီးထမင်းစားခင်မှာစုံကြရင်စကားဆက်မီပြောဆိုတည်ကျွမ်းခဲ့ရတာပဲ။အန်ကယ်လမ်းလျှောက်ထွက်လာပြီလားဒီနေ့နေလို့ကောင်းရလား။ကောင်းတယ်တမီးတမီးရောလမ်းလျှောက်ထွက်လာလား။ဟုတ်ကဲ့အန်ကယ်အေးအေးကောင်းတယ်တမီးပင်လေလေကစိတ်ကိုရောလူကိုရောကြမ်းပါစေတဲ့။အန်ကယ်မိုးမချောက်ခင်ပြန်လာတော့ဒိုင်နင်းရိုးထဲမှာသမီးထမင်းစားဖို့စောင့်နေမယ်။ Okay သမီး။အန်ကယ်ကလက်ဆက်လျှောက်သွားသည်။နေကညနေတိုင်းအန်ကယ်နဲ့ထမင်းအတူစားပြသည်။အန်ကယ်နဲ့စကားပြောဖို့သူတရဲအများကြီးရသည်ဖြင့်နေသဘောကျသည်။ခုချိန်မှာလေးစားခင်မင်းပွဲလူကြီးတယောက်နဲ့တွေ့ဆုံနေရခြင်းကနေစိတ်ကိုဖြည့်သားစေပါသည်။
Niga hot tapping out dane, canana, jimotovi, tamin sagan bedo, twalaga body. Ni dining ronde, winaro, and get udens way to hot tamini jaga, nigo, pumpian, no say, ni now yala body. Tamin salam no lak mia. And get up the abila goego. May out they woke mia. Also, and get was all I omit juice ne aluzo laube, sara neoli. Go egoga, we dali diao, lankoy, maja, bila bima, nibago, bian le laga. Angela, machine mini net drillo da, sagasta mi biobo, apoli yanida, Angela, I wish then gown there, Chancia, Hansura, sagate, biogenali, Genole, a lot of panasura, Angela, Jazagam, a biobinamu, machine mini, miaukiasu, Angela, sagabio, pomishilo, a yam dinida, Angela, the miriale, Nanganja, yonizaro, Angela, apoli, mala, binajabuli. Nile, Angela, sagabio, poyalo, mapiava, Angela, sagariga, sewinzazia, gownali. Go ego ni naga twadwaro niga gante u lamianadi, the way to loma went tiny like body. Cananido, juice, dakwa la taramo, kapje pi dawi, payam ho, tamin saga neo, mielo, wait zilaya. Eh? Nidi, tiny ronde, the pat down, the way my tinya, ee lulu, tamin sane do, a dream machinado, bow alone dea, win out loud loud nini, sunya, puinque, won't dine say doyavadi, lulu. Da, lulu, eh, de tadi. Tuga, tu a yue lunga diao ne vina chin sa taye, te se soa, tamin tong sound dong munedi, beta za on e tapi mini adole, daha luluwe, sura miji, la kamelue, de ta lavadi, chisa mao, tu chira, pu ben keme pomune, tamin sani laida, ni mara kuti, kia kia, se dream, yame tati ve, pu lao niaro. Da, dea de la lulu, shi a kute ma pa mama pietro, ni na me, ni aro mani na mu, shi o di dain tim ni na mu. ก็ตามเพียสัตว์ตรงนั้นนี่ดีและดิ้นนับเอาจิตเจ็บเบาสกัดทายามาทายอะไรดีนี่พาเราเห็นกล้องเลยตู้เชี่ยชีควันเนี่ยตู้มีน้าตัวเป็นกล้องละถ้าอยู่ลงมาเลยที่เราไม่ที่เอาบุชีควันเดียร์ชีเลียนั่นนี่เลยเหรอถ้าเธอที่ที่ยาวๆเลยลูกไล่ฉันละนี่ดีลูลูสบายตัวมาตัวเดียวไปทายเนี่ยรอนเธอมาเปลี่ยนทัวร์ละดีปีเราเนี่ยชีบงตัวบงสวยก็หอดเจ็บเบี้ยกูกันไปดูขัดตัวตัวชาวตัววิชีตัวบงขัดก็ทายเนี่ยรอนเธอตัวเปลี่ยนเวลาดี วันฮะเฮ้ยี่ปงนายจีสวยมากลูกเลี้ยงมาอย่างกางบอกกันเนี่ยปวงเนี่ยหลังชาบจะไล่ตามโอ้ดันเนี่ยรุ่นเนี่ยมาโยโย่เต๋อเต๋อเพื่อตัวว่าดิไม่ไม่ไม่ดูเลยไปรู้รู้ไล่ด่าเลยเหรอลูกลูกานี่ก็จีไม่ไล่ดิตัวจีเวฮานี่ก็จะข้ามมาไม่เมียนบูมาเทียบเลยจะเส้นเดียวยังไม่นำโย่ไอ้เจ้าเลยกางมาไปดูเลยเฮาล่ะจะมาไปดูเลยสุดาเชื่อไม่ติดเอาเลยแต่ยุสองเต๋อกางเนี่ยมาอะไรเหรอฮะ พี่จะทำอะไรบ้างจะนอนกับแม่หรือว่าไม่ตีอาบ้างนี่แหละไม่มีบุบ่าวบ้างเฮาล่ะถ้าสูเลยแล้วพี่มีมาบิดองยีเดบงตัวทักขนาดเอาไหมฮะเฮ้อะมาลูกมาในวิถีเนี่ยตัวก็จะนอนตั้งใจลูกลูกเลี้ยงมาเลยเฮาดำเอาล่ะเฮาเจอเฮาป่าเลยลูกเลี้ยงมาตั้งใจงาจ้าเลยอันนี้พี่เป็นโจซาดอลเลยนี่ก็จอดตามพี่นายดีไหมเอ็ดลูกเลี้ยงมาสุราเมิงลาสาวแม่เนี่ยมาเมิงลาเป้ามาลาเป้แต่รู้แต่มีว่าเช็คเว็บจะเข้าตัวสุราเช็คไม่ติดหร
ูเลมาชิมวันข้างไรสามะชิมเจ้าชิมวันข้ามีจำมาใช่มะดูเท่าตามอะไรสามะตามีชิมไม่หนีใส่เอทาซังเฮ้ยอังเกียบยาวลาบิลานี่เราปากกาอังเกอแต่จ้าลายลำโบช่างเนี่ยเลจิมีดีนี่ลิซาดอลูจิลูกองเตียวใช่มะดีโลเรียบส่งเนี่ยมีดีอพยกูใช่ยองอาณาตัวมีดีอังเกียบยาวลาโรตามียีบงเนี่ยลองช่างไรเด็ดเชิงเลยอะเวอังเกออาลูเมียนเนี่ยจ้าเลใส่เอทาวาตามีลาลาเปลี่ยนบ้านทรัพย์ไปขนาดน่าไรบ้างอันนี้ใช่ไหมมาเก่ามาวูแกมาเย็นโอ้ประตูมาโลประตูมาเลยสว่างเราอันแกมาตีไปไหมอันแกเอาไปจ่ายอันนี้ต้องมามาเลยกูอันแกมาต้องมามาเนี่ยต้องมันจริงต้องมันตัวเราไปต้องมันเอามาลาลาแต่มีตัวเรามาทำเป็นสาเลยสาจีมาเก่ามาวูกูอันแกอันนี้ก็เช่าใช้จีกูกันอาการคงจะลีลีแบบกูขอลาดินี่ดีประตูมามีเต็มในนั้นตัวเราโมโชติอ่ะโมใช่ไรตามีไม่ใช่ดอกบอลอันแกอันแกเอาตามีเพิ่มเบี้ยจะมาเลยเบี้ยวเบี้ยวตามีอันแกน่าถ่องไปว่าไหมตามีมิงลาป่วยมาดูตาสั่นเปียตาแข็งแกอะไรตัวบ้าตามีโอสั่นเปียเขยาบ้าอากูมาเชื่อมาเบี้ยเปียนด้วยอะไรตัวตามีโอจะข้ามมาไม่มีบุ๋มตีบุ๋มเลยตัวเดียวหรือหันสาวนี่เลยตัวหันสาวนี่เลยรู้หรออันแกไม่เทมูนี่ก็งูยาตัววีอันแกโอจิมีดีอันแกก็ด้วยซาซาปงแซมเช่ตัวเมียหลงด้วยก็ยังอยู่ได้แต่มีเอ
อันเก๋อันเก๋ขยันตลอดตัวตุ้งสีมาหันสองเลี้ยงยาท่าเรื่องเวทเดือดไม่ด้วยมีบุท่าสู้ตุ้งเก๋เวทมีอุ้มตีดอลาล่ะยกเสียงด้วยเรื่องลูกอัดใจไม่ตัวลูกสู้ลูกจันลาท่ารอไม่เพียงไหนมาอันเก๋ตุ้งเนี่ยดูสีเนี่ยตุ้งเงี้ยจังอะไรตัวลูกเลี้ยงมาเพียงสั่งสั่นนี่ละตุ้งปองสั่นอะไรล้วงอีสิสิติดยังยังปมอยู่เนี่ยทำไมสั่นนี่ละ แต่มีเสียงไม่รู้ว่าเนี่ยคู่ใจมาอับเชี่ยมเอาแต่อับเบียวบุษอดีเลยแต่มีเสียงก็เอ๊ะท่าวิตุกุสั่งจีบเอาตัวเนี่ยเชิงจ้าจ้าจะก้าวเบียวสู่สั่งจีเลยตัวก็เอ๊ะแค่ไหนเลยอับเชี่ยมเอามันสั่งไหนเลยแบบเขาละตัวก็ไม่ได้หูสวยแต่มีเลยไม่ได้เจ้าสั่งวิทเซิงรู้แบบสั่งจีไรบ่คู่ใจมาแต่มีเพื่อตัวเจ้าเนี่ยรู้แล้วอับเบียวเลยไอ้ยี่จีรักอับเชี่ยมเอาตีอับเบียวเขาละ อันเกอุดเส้นสวยสกาวอยู่หน้าท้องยี่นี่แหละยาวเยี่ยขันนี้ต้องใส่ด้วยเปลี่ยนตีนยังลาดีนี่แหละเพียงเบาตีจะมาเลยอันเกตุงยาเนี่ยแหละยาเนี่ยสุราตีชาเจนเนี่ยก้ามีตมีท่าสุตมีใส่เสียไหมข้าจะเจ้ากูเสียแล้วมันเจ็บไหมเอาหน้าเนี่ยเส้นเจนต้องแต่ยาไหมตู้กูไม่สวยเพื่อไปลีลาไหมพี่ยังตมีลีลาลอยยาตลอดกูอันเกอเปลี่ยนเปลี่ยวเปล่าเพราะอันเกอเลยตีชาวันเส้นจะไปไหมเขาไปลาตมี เจ้าสาวแม่อังเกตมีโจซาจีว่าแม่เอาตอนนี้นั่นแหละบรัฟฟ์ซาเจนุ่นนี่แน่อังเกตอุดเส้นสวยรูบรัฟฟ์อัดดูซานิเจม่าลูเล่มาโนตั้งเจเนียลได้เนรอนเดอร์ดูเวลาวันที่นี่แน่อังเกตรู้อาชีพเจนส่งใครมาอังเกตก็ไม่ติดมาตาเขาจะใช้สับยาไรที่นี่ก็โคเซโกติเนียลเทงก็ตัวสวยสีดูเช่าลาเกลายไปที่จะมาไม่ได้ก็สาดแต่ต้องมันเจนรู้ปะอ๋อ ตัวก็หนีออกมาจีบีป้าพี่ออกมาไม่ตีตัวพี่ตัวดิมันนี่ก็จะมาย้ายตัวพี่ตัวมีตั้งมาเลยย้ายตัวพี่ตัวมาเข้าป่าพี่ย้ายว่าย้ายตัวอะไรวะแค่ย้ายตัวลูเล่มาหมดเลยที่แค่ไหนนะจะโน้ตอาศัยที่แค่ไหนมาไม่เข้าปุ๊บมาพี่ออกมาเนี่ยเสียเอ้ตัวเล่ลาเจ้ามันนี่มาเว้ตัวมาเลยอาจารย์คุกุสินี่ลงนี่มาวะไทยมาละเขมียวตัวก็ลีลีซาดามิไทยกงจะลงยงพี่อะไรโมนี่เว้นไทยไหนดิตัวปองจะจะแก่ลูยินเจียเดียวปองมิว ลงว่าเล่นเลยเล็บยาหายไม่ใช่มาลงมาเลยมือยาเลยเพียงไม่ได้แต่คู่คู่มาซาบาลักเมียเจ้าสุเบจะมาซาบีบาบีท่านเนี่ยขมียาก็จะนอนลงมาเกล้าละขมียาอดีตนามียาเลยลูเล่มาไม่ละนี่สุบาร์ร์ยกเช่นมาเส้นนี้ได้บ่เนาะเข้าป่าเลยลูย้อนนามียาดูแลสุรจอดจอดได้ใส่หน้าเวียจะนอนเลยไอ้แม่เบียวขมียาเบียวเกล้าสกาวอยู่เปลี่ยนเส้นซาบีใส่เทมาทุ่งเส้นนี้ละ ขมย้าอุจนอไม่เมียบุไม่ตีบุราตีชาบาเลยถ้าไม่แม่ขมย้าอุใส่เต็มมาแค่เมนตลอดเช่นมีเลยขมย้าเลยอยากจวนและใส่มาสู้บ่าวขมย้ามาเลยอาจารย์กูกูชิมาเบลุดวยมีเลยเชิงอาจจะจอดที่ขันเจนดีอาชีลาเวเนาะจะนอรู้เร็วต่อยองแน่จอดตามมาทวดจับบ่าวจอดตาทวดมีเลยก้าวในแบกการเปลี่ยนด้วยวีที่ขันไรเจ้อาเปลี่ยนอุเพื่อนเธอพ่อควยรามอยู่ที่รอมาลงมีรามยาเลย อ๋อถ้าสูเส้นเสร็จจะเปลี่ยนหรอเย็นใจไหมบ่นี่เด็กตัวสกลงเตะชานาท้องเตะยกเขวี้ยตัวอมูยากุลเส้นเส้นเสร็จแก้แค่จีชูนี่ดิเชนูเลยเป็นผีลากามาจะมาจ้าเอาเชฟพี่อาวิทย์แกอาณาบาลเช่เชนูว่าตั้งเจนยาวเทลาจ้าละเอาเด้จะเอาตั้งเจนนามิกาเซียเลยตัวก็ไปแต่งงานเลยเจ้าหนูก็จะเอาตั้งเจนบ่จะเอาก็ยังคงมานี่ละบ่ตัวอะไรคนนั้นตัวสีลาเลย ตัวรู้มีออกมาเปลี่ยนนี่ร้านเนี่ยสักในเพียงเช่าต่อสลาจาระยังคงจะน้องเอาดูดีกว่าเราจะไปกางเลนเนี่ยไปเลื่อยทาร์ไลด์ด้ากางเลนก็เลยใส่ชายเลยก็รู้เลยมาว่ายังคงมาบ้านเราเนี่ยเราบาดเลยสักสูเรารู้เราไม่เทมาเนาะมาเทมาอุบยาดีโลเบไม่สวยเพื่อนตู้จังกูจังพี่พี่จ้าท้องเสียมาเว้จะน้องก็ยังคงมาคุมอยู่ด้านซ้ายเลยเพื่อนอะไรแต่จีเจอเราไม่เข้าบ้าอุบยาคุมอยู่ด้านตรงเลยเราเนี่ยสักสี่ชายได้ใจเรา แฟนฟลัดดูเลสากาดูเราแต่ลงแง่มิวบ่นี่ดีตัวเสียใจเองฉันจะได้เด็กของนาที่ตัวเราจ้าตัวบ่าวจ้าวจ้ารอตัวอาลองมาแต่งเปลี่ยนมาละตัวยาเลยสวยอาลองสวยยาอย่างมาบ่ตัวอัดใจไม่ได้สวยเลยอาลองก็ไม่บ่นี่ออกมากว่าไม่เสียละถ้าเป็นแม่กูก็เปลี่ยนตัวดีไปตัวเนี่ยสกัดเสียดิถ้าสูจะมาเลยยังคงเปลี่ยนอย่างเช่นใส่เอาเราละเอามาเว้เช่นใส่เอาเป็นน้ำมาเพื่อนอะไร แล้วเดินหน้ามาวะอ๋อถ้าสูจะมาใส่ในนี้ได้ไหมจะมาใส่อ่ะเอียนแล้วมาขมย่าบ้าใส่เพื่อนอะไรไปเช่นใส่เลยเพื่อนอะไรกูรู้เลยมั้งจะมาในมีกันเช่นแม่นี่ใส่ในมีกันเลยเช่นแม่นี่ไปเช่นยังคงเปลี่ยนอย่างจะมาสีผงใส่เลยใส่ด้วยลูกอัดตาเลยจะมาละเอ็มเช่นอะไรยังคงไปรอบเปลี่ยนเช่นมาเลย
แต่บ้านข้าเราเปลี่ยนเพียงมาว่าที่ก็เปลี่ยนประเด็นของข้าหน้าเป็นเวียนเบี้ยยังคงสับเปลี่ยนมาที่มาติดจ้าจ้าเป็นไม่เพียงไหนมุกเบี้ยหัวใจก็สีจีอาจีเนี่ยก็รู้เลยมั้งว่าประเด็นยังไงจะจับไปบ่เนาะจับไปบ่ต้องลาเราต่อชีวิตที่จ้าเลยยังคงจะเข้ามาไม่เปลี่ยนเพียงบุล่ะเปลี่ยนเพียงป่าเลยใส่หัวมามูในเรื่องราวเราอยากไปแม้แต่ละจะข้าเราจะเปลี่ยนเปลี่ยนชีวิตลูกอาจารย์เลยสิ่งเนี่ยจะอยากบ่เบี้ย จะนอนแล้วยังคงยังเลยลูเรก้าเรียนรู้ลาลมติวเขาเนี่ยมุ่งหน้ามุ่งหน้าเนี่ยใส่แต่มามุ่งจะตลอดเพียบเพียร้านเนี่ยประเด็นกูแบบเพียบเพียร้านเช่นนี้ละนี่ดีตู้สกาวอยู่หน้าทางยังใส่แต่มาสวยสวาเพียร้านยาบาดิตู้อามาใจเปลี่ยนนี่ละหูยงจีเจ้าดิอังเกอร์เปลี่ยนตลอดไปตู้มีเงินเวลาชูตาแต่เส้นละดิตู้มาเมียวตู้บอกว่าตู้ป่วยเจ้ามาเมียแกวูถ้าสู้นี่ออกมาพาลูไม่เนียเลย ไม่รำเขาเองเลยตัวหาเต็กกว่าหันสองเก้าในตัวพี่อามีนี่ตีเจลูเล่มาว่าเราเล่นยาเล็บยาเนี่ยมาจวนเจนตัวมาโอเคปะนี่ดีนี่มีหน้าจงจงเลยเราทายกูจะเอาจีก้ากูจะเอาเลยจะมาจังเส้นเอาเสียบเช็คยังมาไว้เนาะจะมาอนุญาตเอาแม่มาเลยกูจะเอายาบาลเบียขมยาวเสียสูบไปแม่คู่โลจีอนุญาตเอาแม่นาขยาวเลยอาหนามีตัวเบีย ทุนในการนี้ที่ช่วยตาจงอภิเลี้ยงเบียวีตัวแนชินีมุชาชูไลปาดิมันน่าสาสาบีรอลุเลมาว่าอาการเจ็บเป็นอะไรดิเสียก็รอการเฉยไปแล้วชาวทว่าดินี่ที่เว่ยเว่ยกันเสียเอาเมื่อเฉยมาเปียเอาเจียนเอามาไล่ลากันมาดิแล้วมาเป็นแรงเอาจะสู้ทุกข์แค่ไหนดิงาเก่งเดียวด้วยเดียวงาเก่งนักการเวบีจะก้าวเพื่อซะจะก้าวละก้าวไกลงาชาวลากันดิ เสียก็คันนี้เนี่ยแหละชาวเนี่ยโมมาจามีนี่ตัวมีลาดิโคเสียแล้วชาวทว่าลาละอ๋อไม่ใช่ไม่นี่งาเก่งสาวบางละโคเสียนี่ก็งาเก่งจะก้าวแรงไปไหนดิมาสาวว่าวุ้กมีอาเจี๊ยสุบาเวสาวว่าโคเสียยังบาลเลยแล้วชาวยังสาวมาเชลล์ละที่กันจีว่าอารมณ์เสกโก้ปอบปอบปาทาวีอับแปนลาพีจาระแล้วชาวยังงาเก่งสาวเราบุดูมาไม่เกี่ยวบ่าวเหี้ยบ่าวสาวว่างาเก่งเลี้ยงมวยเนี่ยเว นี่ก็อาจจะเป็นในที่เสียก็แล้วอยู่ยังงาเก่งจะแพ้แพ้สายดินี่ก็เลยเสียเนี่ยเชิงก็ชาวไร่โคเสียเราต้องเจอเนี่ยก็ได้เข็นใจปมไปเนาะนี่ลุงมาบีจีลาเราเนาะลุงเลี้ยงมาดอดาพิจารณาเนี่ยเช่นดอดาพิจารณาเนี่ยตัวก็เลยยันตีขนาดนั้นตัวเลยเนี่ยต่อยงสุดดอดาทักเขาว่าเลยจังน้องอาสุดตัวตีขนาดตีรอจะโชว์กันเลยอ่ะตัวเสียภาษาเชื่อไปเปลี่ยนมาเป็นบุ ตู้พ่อตู้เองอ่ะจอดรอเช็ดเปลี่ยนไปเลยเดี๋ยวซาจะเอาเรื่องตู้ซาอย่าลูกมีชีวิตตู้ก็อ่านอะไรเนี่ยตู้มีอาสาตัวเลยตู้แบบงักแข็งไรเด็ดตู้มีอยู่ภาษาเปลี่ยนมาเปลี่ยนมาเปลี่ยนเลยลูกมาเปลี่ยนได้เลยสบายตู้ก็ช่วยตาโตโอ้กันเลยอ่ะตู้ภาษาเนี่ยต้องเพียวเนี่ยรอจะนอนดูกันเลยตู้ภาษาไม่แข็งไรเนาะแบบจ้ากันเว้นบีรู้ไหมจีเราเหล่านี้เราอาจจะไปเนี่ยลูกที่เราแบบตู้อาสาเว้นจอดตาเช็ดเปลี่ยนไปแล้
ตัวเองก็ไม่ได้ยินเสียงเลยเพราะว่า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 ตัวเองก
la. Ni ga miti mata e ya di. GSM ho phu ma shin mi ni tu ain au ga PCO phone kho ra ba. Chano ya tha ra ga do tu GSM phone me dai me tu phone lan sat do yang tha ra pyo de. အဲ့အနဲ့သူတို့လှမ်းပေးတဲ့ဆိုင်ဖုန်းကိုဆက်ဆိုင်ကပြောလိုက်တဲ့ PCO ဖုန်းကိုဆက်နေအဆင်ဆင်ဆက်လိုက်ရတာဗျာ။ဟောဒါဆိုလူလူဖုန်းရောင်းပြီးနောက်ပိုင်းမှာပြန်ဆက်သွယ်မိတာပေါ့။ PCO ဖုန်းကလည်းဘယ်ခဲလို့လဲမလဲအများသုံးဆိုတော့ busy ဖြစ်နေတာကိုစောင့်စောင့်ခေါ်ရမှာပဲ။ကျွန်တော်ကဖုန်းလိုင်းတိတ်မကြက်တယ်မနှက်စောစောဆက်တော့ဖုန်းကတန်းဝင်ပါတယ်။သူလည်းအချင်းမှုတူနဲ့အပေါ်ထက်ကဆင်းလာပြီးဖုန်းကင်ရတာ။ဟောကိုစီရာရှင်းပြရတော့တော်တော်ဝါသနာပါပုံပါလားသူ့ဝါသနာကြောင့်ဤကလည်းအစ်လို့ရနေသည်ဒါနဲ့ပဲတငယ်ချင်းတွေလေးလိုင်းတည်းကပြန်ဆက်သွယ်မိသွားကြတယ်ဆိုတော့လေးလိုင်းတည်းကနေတော့မကတော့ဘူးလေကျွန်တော်အလဲခေါ်တာနဲ့ဒီကောင်ရောက်လာတာချက်ချင်းကြီးလာလေတာပဲလားဟုတ်တယ်သူလည်းဘယ်တော့ကလေးကကျွန်တော်နဲ့တွေ့ကျင်နေလည်းမသိပါဘူးအဲ့ဒီနေ့မနက်ပိုင်းထွက်တဲ့ကားနဲ့ပဲပတိန်ကိုလိုက်လာတာအော်တငယ်ချင်းကိုတော်တော်ချစ်ရှာတဲ့ပုံပဲနော်ဒါနဲ့ကားလက်မှတ်တွေကအဲ့ဒီလောက်တောင်လွယ်လာရင်နီးကြားဘူးတော့နှစ်ရက်လောက်ကြိုပြီးလက်မှတ်ဝယ်ရတယ်ဆိုနီးလဲ highway ကားရင်လည်းခရီးမထွက်ဖြစ်တာကြတော့ဘာမှမသိတော့ဘူး
那么就为了你要刚刚养了不不得查了不呀刚才看你而且你看到了那这这空那空路那空路了压着吧嘞他们没提高来了你啊这年过年你呀这年过年你沿着这个呢空段的你都没来上面这年过年你知吗都穿短给他了好这边这年过年是了不买但是可以在面里他看你嘛看来你来空到面了面了提高着刚刚路别空的空压力甚至比来了来呢你高年嘛对自己的名字问了的龙开到东拉干嘎的库到镇宁古内苏拉你若明拉上面镇宁古内撇破面的也算地早没落了对不高嘛你也没慢慢到十四五个故事也是没多嘛苏亚的了六六哈爱你们那个不等我脱断了被撇面有你个有啥来没的提高啊都要老早员工嘛你那样被没员工嘛你要了蒙着的了没表嘞真好多来的了吧呗你啥地位啊员工要断你个真正端来个客客说了没表这样面嘞你妈说三个来的事情端一来一来 OK 嘞趁着文件的了你奶奶刘雷芒啊 ACC 你真的都说了不必蒙着的吧呗故事呀是个人马的生都要找着面面的来呀的故事呀或者被变为干你了你个阿根的刚跳回来比过刘雷芒啥我就到别把故事呀呼表个故事呀来太多太别来吧的都问多少嘛你个或者被变为的被路线的你阿里买下个刘路三峰我让口来吧的 Hello 毛毛啦好吧嘞怎么样毛毛走吧怎么样吼吼阿妈啦阿妈先问你啦好吧嘞毛毛也没来的把皮肉照照用用等着骗你啊嘞。好嘞阿妈我阿娜了吧。阿娜嘞所以都没来慢慢切别明显阿库别多嘞。不等啊都等个真是多嘞嘛不等呢人工多来变来呗。都明拉上来你啊都不等我脱多啦。OK, 都变来了一张是个设定啦。没事不阿妈。没弄啊哟没没有啦。真的别没也帮我来骂耶。对啊哟没弄帮忙没有啦。没有是啊爱的一张这空妈没表了真的我来人工弄北北你来家嘞。对啊来人工来看哪位那边变哪位骂耶。对人工妈不都那骂了对面对谁不听骂嘞。都那边变哪嘞看这个哟都多对啦。爱的一张嘞帮忙表的没张没不骂。都没帮你啊哟都我们受不啦。哦哎呀个毛毛没把天天见路嘞。我天天骂我妈也哎呀嘞谁要变不了个谁要没把嘞谁要 NT 来了家咯。哦阿哥阿哥一命啊阿妈说了这样嘞。别落来了阿妈没把嘞谁要阿变不见到呗变多家啦。哎你给啥都说谁要我没呗没地球少你来没路阿哥一命我变多嘞。高明嘞记得看我们谁要变来了多风声的这样变没变完嘞。都要讲爸妈端没表呢咋啦好给吧妈你个毛毛对茶妈比脑得边来茶烟封闭来吧的。但没表朋友说烟路里毛哈很少你让我们骗来的路龙王这没多来我们骗来我的没。俺给这个你那么先骗多的。你个但没个路里毛的爱情呢这个表哥呀不来小桌多了路里毛啊或者妈呗讲给人好啦。好吧俺给。都个阿看的看那文段比一股干那口马脱产的呢安哥嘞都那是个三米表皮段嘞。好啦安哥安哥要不露天嘞耶。都安哥呢是个表达了龙娃悠悠达达一层层里呗。汉少呢木慢慢那把了库马们对呀呜。门口的这样个一下的外皮啊露没都没有了不好哭。俺给了嘞哥哥哥了路阿给看明年不露天哪呗路对也是个名字不好打了奶奶了拍着吧嘞。哦俺给你没心了没别的都啊很少拿来不好阿对没有来不好耶这差八片难下是得了嘞。俺给无真水啊你个机会表来耶。但没没个俺给批吧没他没哎阿批没背给。阿米西啊地震哪里是的嘞但米罗切度不啊色色有安格我们管不会表表哪么啦安格阿米妈但米哈对特别都个一路你咯我爸妈但米哈对我对哪个的啦都个但米我们也被抵抗你个呀的啦但米长度嘛对哪个呀啦看病个呀啦拿钱个呀啦是的啦
เอ้าเรื่องอันเกี่ยวกับมันได้ที่จะเนี่ยทำไมทำไมพี่อภิรามเองเกี่ยวนี่ก็กังวลกับทั้งสามีนี่ตัวพ่ออันไหนจะบุยเกี่ยวบ่เนี่ยนี่สิ่งต่างๆอุตส่าห์ไปเกี่ยวบ่เนี่ยนี่สิ่งต่างๆจะนายส่งพี่จีไปเกี่ยวเลยนี่ก็ไม่เจนนายบ่เนี่ยไม่ช่วยไม่เจนพี่อภิรามมีเลยดิ นี่สกาวโซนอันเกอเดนสวีกาเกาหลีเซซันยี่ไรถ้าโซยโนอันเกอเจมันนายเนี่ยทำไมรู้เลยมั้งอ่ะตัวเมจินาเวกว่าเมตัวละตัวกูจีเจซีเซนเยสีเรพี่เปียตะคูเดกูเวกว่าเมตัวละนี่เดียวเทวกว่าเมตัวละเนี่ยทำไมกูอยากทำไมเนี่ยปัตตาเดจาวนุยอาลงกูว่าเมตัวละเมงลาซังกูตัวเมมลาลำฮอบุเอรีเนมาทำไมเนี่ยตัวเมงลาซังเมสุราว ตู้ล้มวางเบบีใครถอดตัวเราเช่นไรเนี่ยอ้อลงตัวเพื่อนนี่นักการส่งกามติมาตาเพื่อนหาตัวที่สลัดเด็ดอันนี้ชาลูขอรับพ่อรู้เลยมองกาตมีกูติดเชื้อแค่บางอย่างวะเลยตมีกาตัวมาจากไหนนารีวอาจารย์เจนต้องสอบวิอารมณ์มาจากอะไรเพื่อแค่รอเพียงเลยไม่เปลี่ยนไปเจ๊กันเจ๊กันยังตู้เสกเดิมมาแต่ยังอนาคตอะไรเพื่อแค่ว่าอะไรไหม ตู้เสกมองจะลองไปไหมแต่มีก็เลยไม่ส่งลงไหนบุแต่มีก็เลยตู้ว่ามีอันเดียวมีอันเดียวชาเลยตู้ก็เสกกูเพื่อนเถอะพาเขาไปเปลี่ยนเปลี่ยนแต่เดิมยอมเขาด้วยโอเคย่าละบ่เอาส่งตู้มาตีเสกันนี่แต่มีกูเจ้าเย็นเจ้าเย็นเลยเว้เสกพี่สีมูเรต้ามีอะไรไอ้ที่ไอ้พี่เปียจีตะคุลงกูไม่ตัวละบ่ตู้อารมณ์เนี่ยตู้ป่าวเองจะรู้เรื่องหรอตู้ป่าวมาใจไหมตีนี่แกเลย นี่ที่พ่อมาไม่เบี้ยวไหนหนอเว้ยขนาดงานจุยตัวที่ขนาดจะมาเนี่ยยิ่งเจนลาดอมเนี่ยลงเรือก็เนี่ยจะเอาจะเพียบเพียบขับไปไหนตู้ตะมีหัวตะตะลงไม่หนีมาไหนตะตะลงหนอมันไม่ไหนมาบุอาใครจะเล่าไปเพียบมาวะไอ้รอตะมีภาษาเราอย่างไรตะมีตู้โบชิดดีละเชื่อไปอันเก๋ตู้ตะมีหัวจะเมนท่าตัวเราตามห้อยตะมีตู้เนี่ยเจนละจุยไหนมาเลย ตู้ดีลบเชียร์ละตะมีเอ็มเลยมาหมู่เรื่องสุราโกยตะมีลักขันละมาบาร์เองแกตะมีเตะอัตราจีแกมีบาร์เลยตะมีเอ็มอัตราตู้เวงโกปีสีแกละบ้าถ้าโซตะมีเอ็มอัตราชอบีตู้เนตตะมีเพียงเล็ดด้วยกุญยาเอาโจซายามาบ่ตะมีรถเนี่ยจะมาปรีปะคาริเอ็มเพียงจะชาบิโอซียาเจนุซียาเลือดชีแกทำเขาละเจนุซียาอเมติอาเลือดตู้เพียงมันมีเอาตะมีโจซาจีบ่ ตัวก็เสียชั้นตาทาบ่ตัวจะเพี้ยเพี้ยเสียชั้นตาไรเจนูจีอาเมติอาเลือดวิโกไอเจนเพียงตัวที่ยาละเลยไหมพี่รอไม่เนี่ยเราอ่านเราจะเพี้ยเพี้ยจะไม่มีตัวไหนเดลี่นี่ก็อังเกอร์เบียวมีเอาเขาใหญ่มาตาเนี่ยมีดิเจนูจีอาเลยโอ้เจนูจีอาเลยได้สิแกบูดาบ่ยากุซีเซงก็กิ๊กกิวออริโอบุ๊กเชนเนม่าเต็นเซจินพี่บาร์เชน นี่ดีเอ็มเปียวนายเบย์เพื่อนเป่าด้วยไม่เจงาเป็นเลจีสิงเอ็มยอนเนี่ยไลน์แต่แต่กูได้ใจอาบีเป็นเลวอัตเชนชามไม่มีอาบีจีนูสิอาลีดีกูนี่ก็ตั้งใจด้วยตอนนี้แกมีดีนี่รู้เนี่ยจะมาเชนี่มาดูนี่มูจามเชลากี้อะไรปนีปะคารีอับยายสันเสียจังทักกี้อะไรนี่ตัวตาเรียบเย่มันไม่ยาเสียจีนูมุกเลวเลยสิแกบูบาดีนี่อ่ะพอที่แค่ไล่เลียวล้อเนี่ยตัวจ้า นี่พ่อป้าพี่ช่วยในนี่ยอดดีกว่าพี่ตั้งกูอยากกินนะนี่รู้เนี่ยเอาเชื่อตัวพี่จ้าในนี่กับว่าแกนว่าจีเรามาที่เลดจ้าดูสาวงานเล่นชาวลาจ้าแล้วกันสัตว์ทางกงมาเตะแกในจ้าในส่งเร็วตัวแต่ตัวแรงจีเย็นแต่ตัวใจมากนี่ก็ที่กากรเนี่ยตัวเปล่าพี่คะแนนนั่นนั่นไรดามูตัวเล็กเทียที่เราจะไปใช้ยอดเย็นแต่ตัวกินละนี่ก็ใช้ยาเมซ่าตัวป้องจันจีว่าจีบีจีโม่แกเอาละ นี่รู้อัดดูบอลงไปตัวจีเรคานี่ก็มีกองเชียงกองอ้อเฮอาเป็นในเบเมตัวก็รอนี่แหละก็เราเย็นตรีเป็นไอเราจีมาอ้อโบแต่ที่เป็นนี่แกละนี่ตู้ก็กำลังเต็มไปแกลงอ่ะรวยรวยชอบชอบไปเช็คแกบูดะนี่ไปยุ่งจ้าเจเนคาตู้ก็นี่รู้ไอนาบอลงกุญแจเดียวขอตัวไปนี่เนี่ยดูบอลงกันสิแกละตู้กันไรแต่บอลงกันนี่มีนาวมันบีนี่มีนาดูคุ้งช่วงเนี่ยเปย์ปัวตัวเราตู้งูชาเราไม่เจอจับยาตเล่ ชอบหมอแกละโอ้ถ้าเจ้าแม่เดียร์เลยแม่จีสิแกบูดาเวเอริแม่เดียร์เรียนี่เอ๋ลอบาร์ดอตาโมฮารีเอามาพยาพยามเอาไปเจ้าส่งนี่แกละแต่แกรอเมงลาซามโบซิเซนี่แหละเชนเรมานี่มาเลยสิพิจิมูเรชิแกละบ้า
นี่มีบาร์เรียไอ้น้อยเอเซมเปียกันเลยใช่ด้วยกันนี่ก็ลายพีซีบีนี่ถูกทำมีไอ้น้อยก็ยงจีมุมาชีดูข้าจ้าแก่ดิลุลุมาพี่สาวมือเรือใส่ใจมาจ้าสิการเลยทำแม่เวพีซีดิพีซีมือเรือมีอะไรดีข้าใส่ดีปากว่ามาติดใจจ้ามาส่งเชียร์มาอยู่เฉยหน่อยไหมนั่นมีว่านักความเชียร์ดิเมื่อลาสามบ่ซีเซนเนี่ยเนี่ยเราไอ้น้องจุยากาวโนมากาวโนเซเวสวาเชียร์กับพีซีตรงเราลาดิ จะซีนักขู่เชียงยุ้ยเลยนะหัวลุลุดียาลุลุมาเจียมาตาเชลาดิทว่าข้าก็พิซซี่มูอีทว่าเปล่าดิคนเนี่ยปัตเตอร์ด้วยสัญญาดีลุลุอ่ะบอกจ้าอยากตัวเดี๋ยวลุลุอ่ะบอกเลยจ้าอยากตัวดิลุลุก็อับจิตด้วยเปล่าเนี่ยนี่พิซซี่มูก็ทว่าเปล่าชาดิค่ะอายาอย่ามีเตะตีกันจัดตัวลุลุขึ้นมาเลยพิซซี่มูจะเทชาบีเลยมีนี่ก็คนละปลาลุลุเย่นี่เย่จังเลยมูเรนเน่ลุลุเย่ไม่ยันวิวเปลี่ยนบีอายาอยู่บ้านไหม อาลองตรียาลาเลยค่ะนี่โอ้โมมตัวบุรุษจู่ๆมันเจเน่นอกจากนี้นั่นน่ะมานี่ฮอเดลแคมเปตทว่าเราแก้เฉยแบบกลุ่มยานามูดาดีคงจังเลยมาทายว่าอีอาฟงเลียเพื่อตั้งเจน่าทางนี้ตอนลูลูก็แล้วมีอะไรอ่ะดิลูลูก็เป็นรอจีลาจีลาเนี่ยแต่เอเซปงเลียเพื่อตาด้วยยาจับปาดินี่ก็ตุ้งเชียดูเศร้าละกันเลยดินี่ตุ้งนายเอาดีที่ตัวนี่ก็ไม่เหมือนมา ตัวอายุเนี่ยตัวเช่นน้าทองยังเป็นเลยแบบกูเงี้ยจีนี่วะดินี่ก็ตัวเชื่อมาอย่างไรต่อมาตัวอันนี้ก็มอจีลาบีตัวน้ามาจัดทารีอีอาฟงเลวสวยเฉลี่ยดินั่นเช่าทว่าลาลาไม่ใช่ไหมนี่นี่โลกแบบคนไหนมาเลยเช่นโอเคนี่ที่นี่อะไรอ่ะผิวกางเลยจ้ะนี่ขนาดไทยไหมเนาะไทยมานี่นี่อ่ะคงแทนจะผสมมาเวนไทยไหนแต่เช่นน้าทองเนี่ยละเอาแต่นี้นี่โอขนาดเป็นน้าทองละ ยาบาลเลยน้าทองเลยตัวก็ตัวบอดเหม็นสีดีก็แสเอาเลยเนี่ยอย่าฟงเหลวลำปีรามอนี่น้าทองจีไรดอตัวน้าทองละซาแต่เช่นแต่หัวใจอะไรดิ ยูจีเอยูเชนตัวบัวตัดเชนแตงอันนี่ก็หลักในส่วนในตัวเจดีนี่ก็เชื่อยาสีเหล่าที่ชาสีตัวสกัดลมยาบาเวนี่ก็ยาฟงเหลวเพียวกับตัวแทนเพียงกันไปที่ตัดเชื่อใจลุล่ะจะนอนยันใจเด็ดตัดเชื่อมาอาเพื่อโลใจด่าเลยซาดาริกาได้ไปเชียร์เลยปีรอจะนอนคันซาจันเนอร์กันยี่เลยจะนอนแล้วบัวยูยูเชนเชนเลยแบบเชื่อแตงในทางตัวเจเน่เวรีกงเวรอัตราผู้เป็นยาเลยบัวมิวจะนอนโลเจมู นี่ก็ลูลูงี้ก็นั่งจีมีบีมาเก้าหกยิงแต่เนมิดีที่ลูลูมิวก็มานี่ก็ผู้เรียนมีอาชีพเป็นแกมิดีเลยอันนี้ก็งาเก่งไปหลายด้านเจ้าสูบเนาะจะน้องก็งาเก่งสูบไอ้ลูงาเก่งมิวไปใจด้าสิเลตตาตาเลยซาลูเลก้าวเนี่ยพอเจ้าก็งาเก่งด้วยก็เจ้าจีโร่จะน้องเพียร์ข้ามมามามสาวพอเจ้ามาจีซาเนียเนี่ยซาเจ้าท้องน้องลูมันนี่ก็ยัวเลยก็ใส่มาตัวสามสูบบุญยาสิตตาตาเลยเข้าละ ถ้าสูดิคาเชนโนตัวสายจะมาเอาข้อวานะยันในใจจะนอนตัวสามาไล่เคลีนี่ก็พี่มีบีมาโกโกโกแอนออตามีดิช่างตาวยาวใจยัวเรียสายในมาซาโวนี่จะเข้ามาเสียมากูแกมีบัวนี่ก็อาการใจตู้สมัจจาซาอย่างนี้เนี่ยมีมาตาซาเจนตู้เลยทำไมแม่นี่คู่เราลุลุเนี่ยอะไรตัดแต่งเลยเนี่ยจะมีเชนโนนับเพียงเพียงเพื่อจาระกูลุเลมาเพียงเพื่อเดนี่ถ้าสูจะมาการในไล่เคลีมาละจะมาเลยเพียงมา นี่ว่าสิมาไล่ตัวบ่าวไล่การเนี่ยแบบเปลี่ยนไล่ป่าไหมอ่านาลูละก็รู้เลยมาโนปารอนี่แหละพ่อยาละบ่นี่ก็เดียวเทล่าละเอาเจก็ดูไล่ป่าเมาหนาละมาเข้ากูจะมาแบบเมาหนาละบ่เข้าละที่ขยี้กูแม่งเคลียร์แต่แม่เดียวเทเมาหนาเยล่ะเนี่ยแต่ติมเข้ากูเนี่ยเนี่ยเราสนใจยาละบ่ใช่ลาลงอะไรก็ป้ามาไม่ใช่เป็นแม่เปลี่ยนใจเองแล้วมาการกูกูช่วยยังมาลูช่วยยาละบ่เชนโนเนียปารอก็เปลี่ยนเลยอาชีละบ่ ถ้าสูเลยไล่แค่บางเมียก็รู้เลยมั้งเยอะก้ามังจะละเป็นมังจำเลยจะน้องมาก้ามังไม่ใช่ละแต่ช่วงเลยก้ามไม่ใช่เป็นแม่ก้ามังจะเดลิเอ้าก็เต้นท่าลงนี่มาบ่จะน้องก็ก้ามังเต้นน่ะจำท่าบุบุเลยเต้นนั้นจะเป็นแม่เชื่อตีไม่สวยตั้งแต่เจนที่ยาวๆก็เต้นเบี้ยจัดท่าไหนหนาไปเลยจะน้องมาคุยกันก็ใช่แต่ไม่สวยยังจะรำไม่ใช่เบาเบี้ยนี่ก็ตัดเปลี่ยนเปลี่ยวเลยชาลามีบ้านที่
ยันเนี่ยเราดอนนี่ตัวเนี่ยเนี่ยดูไล่ตัววิจารณ์เลยทำไมสายนี้สายมาตัวสามเจ้าดิสายนี้ก็แค่นามูมีสีตัวสายติดติดเล็บจะเป็นแม่โอ้พ่อประกันด้วยกันเลยมาเปลี่ยนยาวหน้าเป็นแม่นี่ก็ชอบชอบชิจูเป็นสาวลูกเป็นตัวดิทำไมสาวไปรอนี่เราต้องยาวจ้าเลยสีแดงว่าชอบจีจ้าดิลูกก็หูดีเงี้ยมาเลยสีเหวี่ยงเวลาสีแดงเนี่ยเปรี้ยวสูงมีเมียนลายลงนี่ละโมนี่ก็ลูกลูกปงเสียงเลี้ยวโคโค่เงี้ยมีเนี่ยดิอ่านว่าเจ็บบ่
ตัวเจ้าหนี้ก็จะขึ้นไล่ตานี่ดูดูว่าเว้ยหนี้คุ้มมาติดเตียงเวลาบ่ได้หนี้เหรอว่าโดนตามหัวเรือก็ช็อตชาไล่ตัวมาเอริยาเรียนนำมาป้องกันนี่แหละเช่นกูติดเส้นมีแหละหนี้อาจจะดูยาลุลล่าแหละเช่นแต่ยงจวาลาบ่ได้กูรู้อายุเจ้าหน้ามาเช่นหนี้ติดเส้นมีไหมมาสั่งหลานนายแม่ตีกันยาลาบ่ได้มาเช่นมีหนี้เช่นอ๋อกูเจ้า กูจะยานั่งขอรมานี่ก็ลุลุเทมามีน่าเรื่อยมีดิย้ายเนี่ยลูกเราไม่เทนเนาะไม่เชื่อมีนี่ก็จะนอนรู้ในเวรดูเวลาเจียไม่กวนเจ้านี่ก็เปลี่ยวมีพอรู้เทนรู้เลยมาเทนได้รู้ไม่รับว่ากูจะยานแต่กับเราชีวิตเลยน่าสั่นเลยถ้าสู้จะมาเทงานยังไงเลยฮะมาเทนยาวเบียอาม่าดีเกินรู้เลยแกคู่ดูจีมันตีรอเมนโตอาม่าลูกคอยอะไรมาปะฮ่าฮ่า เอาไปเบียให้กับลูกเลี้ยงมาอาม่าดูแทงงานในตอนจีรักว่าเสียกับลูลูก็เลี้ยงจราโมลูลูก็นี่รู้แบบกูเลี้ยงจีเอาละจะนอนรู้ไม่ยอมมาเตะเพราะมาสู้มาเชียร์ซอรี่เนาะมามาฮ่าฮ่าจะนอนเลยอมีดอฟเนาะมาใช่มาดอจีแต่จะจ้างมีแรงนี้อาตาเจ้าไม่ยอมมาว่าเช่นนี้พ่อพ่อมามาไม่ใช่แกบ้าบุนี่ก็นี่ก็มามาลูกคอยดอลูลูก็จีเปลี่ยนยี่เปลี่ยนมีดีที่จะขานี่รู้เช็ดตัวเปลี่ยนเชียร์เช่นขอจะแน่ใจ มาลูกไปขอเงินไปบ้างไหมลูลูเย่มาเอ๊ะตาตาปัตเตงโอลาเลวเนาะมาให้กับลูลูไม่อามาเมาในกาวมาเซ็งเลยในไอ้ไลน์ตัวเนี่ยเนเน่ป้าป้าชี้จีนเอาจีสเปียร์ลูกไปแล้วอามาเอากิ้วใส่เนาะให้กับเสียกับปัตเตงมาเซ็งเจียงกันแล้วโมอายาปายาโน้ตเสร็จไรป้าดิปัตเตงอันนี้เชิงกงที่ขี้กูร้อนนี่แน่ลูลูนี่เอาเทเวขี้เสียป้าดินี่ก้าวมาลาจาร์ลูลูก็อานาลาบงเนี่ย มามาจีบแม่เมาเนี่ยเลยท่านเสียเราอาณาลาบีบยาแต่ลุงแม่ขอลาเก้าไม่เทนเนี่ยมีอ่ะกูได้แต่จีเอตัวข้อเสียต้องมีสิเลยอาม่ามามาอะไรต้องมีมาอาม่าสุรากาเตยเยบุยาจารุเนี่ยมามาสุรากากูอาม่ายินจารุเวขอลาเมียเลยมาสุรากาโรเลเลเต็มกงเป็นเส้นเส้นเลเลยโยโย่เส้นเส้นขอลุยาเลยมาเปลี่ยนมาเป็นเส้นอะไรลูกาเอเซนยังแต่ตัวเปลี่ยนเลยเนี่ยเปลี่ยนดิ นี่ก็ก้าวมองยิ่งตั้งใจงานนี่รู้อดูมีเปลี่ยนไปดูก้าวเช้ามองเกล้าดีรู้เช่นดีแล้วหนูไปยาวเลยนี่ก็ก้าวกระสับกระส่ายไปตั้งใจไล่ออสโซเลชีดีนี่ตั้งใจออสโซไล่ลูลูก้าเลยมันสุดจะสุดจะเจไล่ออสโซยังชิมอลิชีวาดีมาก้าวมองหน้าจารอเองไงเดียวแม่ตั้งใจพูดมาพูดเลยเส้นใจเดียวคุยแทบพูดเลยจะน้องมาไปเลยคุยไปพูดเลยไหมพูดตู้ซ่าพูดเลยตัวตั้งใจมาตู้ใจลาวาดีสุดอ่ะมีโอจีตั้งใจไหม นี่ดีแต่เช่นน้าทองยังก็มีโอจีในแต่เบียนแต่เช่นไลโซไลดีนี่ส่วนนี้จะมาลุลีมาอย่างนักขันเลยมาตีมาตาเล่าอยู่ว่าลาเกะก็นี่เนี่ยดูไลโซเลยดี นี่ดีลูลูเนี่ยดูแต่ยังสวยไม่ยี่เวลาแกจะมาตัวก็ตั้งเช่นสวยแบบนี้มาจะน้องไปร้องอาบดูเนี่ยเลยเราไม่ติวดีลูมิวตั้งเช่นแต่ยังสวยแบบนี้เอาละงั้นไงร้องอาละงั้นไงร้องอารมณ์หอบสุราสูบเลยที่ชาเราไม่มีเราจะน้องเก่าเนี่ยมาโชคทวีนี่เลยนี่ก็กระสับกระส่ายไปลำไปเล็กเว้นสามากาโกชาลามีบ้านดินี่ขณะยังเปลี่ยนเอาไหม นี่ก็อาจารย์ว่ามาจองเอาเทียนกาบอกว่าเส้นลายดอลูลูเล่ไล่เส้นลายดิ
ผู้มาเป็นยาวยาวปีรอเลยมาก้าวเหนียวเราจะนอนแถวบ่อวิญญาณมาบ่นี่ก็การเอาไปมีเวชในหลายดอกตัวก็เลยการเอาไปมีเวชเองสบายเข็นเส้นเส้นเลยแล้วมีอดีตในที่เลิกอะไรใจเนี่ยโมดีเนี่ยเลยมาจ้าจ้าเย็นสบายเข็นเส้นเส้นเลยแล้วมีอดีตในที่เลิกอะไรใจเนี่ยโมดีเนี่ยเลยมาจ้าจ้าเย็นสบายเข็นเส้นเส้นเลยแล้วมีอดีตในที่เลิกอะไรใจเนี่ยโมดีเนี่ยเลยมาจ้าจ้าเย็นสบายเข็นเส้นเส้นเลยแล้วมีอดีตในที่เลิกอะไรใจเนี่ยโมดีเน
ma kulo maca kena kaya yue linyeng kengkai budi, kulo sebab pensiun yue tu yang kah niaga sebab kene pensiun tua datu mo, tu le lai lai kli yue lo sebab kencah mampir lo sok sah kebu badi, ni di piung ne jo sebab kene si pensiun lah badi, ha ma bela, lulu ga pertama lo dat or lan or midi, nado tu le lai pensiun lah di. ที่หลานเองก็จะจันทร์ตัวเวทตัวละโมนี่ตัวแก้ไขจิมิดีเลยมั้งพับเชลล์เลยจันทร์พี่ตัวลูกพี่ตัวเลยเอาเด้มาจันทร์ดีลูกมีเลี้ยงเวนเดมาชอบเย็บบุตรลูกเอ้ยดองอ่ะยังพี่เลยคุณเลยยังพี่เลยพี่ยังชอบเย็บบ่นี่สกัดจ้าลูกก็กางเกงจีก็มอจีนชิมอะไรดีนี่ลูกสาเชคจ้าลูกอ่ะตุ่มมาตุ่ยเก็บบุตรหลังสันที่อเมริกาเลยพี่ยังยังดีตุ่ยเบี้ยดีนี่เบี้ยดีตุ่ยจีดี นี่ยี่ดีนี่รู้ป่วยนี่ลาดีพี่รอป่วยเบี้ยเชิญลาจ้าวาดีก็สามมังจิมลาฮะมังจับเอาไหมเช่นมังจันนี่เต็มไปหมดเลยเอาไว้เบี้ยละมาจีอายันเชนี่ละฮะนี่ว่าเจ้ลาบะมังจิบะอะไรเลยเนี่ยนี่ก็ตัวก็มังจิบตัวโตสันนี่อาศัยทำมาเราลูกามีเย่นี่สุดใจตรงลงที่เพื่อมังตุนี่อามาเมียเดียร์ลาทันดีนี่พี่เราได้เมียเดียร์ไล่เราเนี่ยก็ แต่ขนาดจะมาเลือดกูมองจัดตัวเลยดิมาจะนอนไปมองตัวอะไรอย่างละมาเลยเช่นเจียอายุเรียกก้ามองจันเนียจันเมียยันจวนจันเนียเข้าใจเนาะจะนอนแล้วกูก็อ่อนนี่ละตัวก็พี่อ้อพี่ยานเนี่ยขนาดใหญ่ตัวดิขนาดจ้าเรามานี่ไปอุศักดิ์นั่นเลยจีมาอายุงาจะนอนก้ามองเต็มไปกับบุระนี่ก็พี่อ้อไหนนี่นั่นเช่นเนี่ยอายุน้องอาตีโลละตัวก็กำจัดเช้ากูดิ ตีหรอไม่ตีบุบบ่ได้ไหมจะนอนใส่แต่หมอนแน่ยันยันนี่เนื้อตัวข้างซ้ายอะไรจะนอนใส่แต่หมอนยี่เวยยี่เวยเนี่ยแต่ไม่โอจีเว็บอย่าฮะจะนอนชอบเปลี่ยนอย่างเนี่ยมาลองใส่ชุดตัวอื่นเนี่ยใส่ไม่ชอบบ่าวใส่เหมือนสาวกามาเลยนี่ก็ขับจงจงเปลี่ยนตัวนี่ก็ด้วยจีเนี่ยบีมาแต่ที่เปลี่ยนเวลาผมอยู่เนี่ยก็มองทัวร์ละดิฉันคงเดินเวลาเรานี่ก็ตัวเปลี่ยนดิฉันเองเลยสาดแต่งผู้ไปละดิ นี่เอ็งเปียอยู่ดรอปทำเอาซงลงมีดีเอลูกาอังเกอร์อุดเต็มสวยสีแล้วฟงสัจเจนเป็นฮัลโหลอังเกอร์นี่วะฮัลโหลแล้วตมีโอเคละเช่นในกล้องในอังเกอร์ที่ลังคีมาลองตู้เสดด้วยสวยสวานเนี่ยมันมีมลโลเปียมเชลาร์เลยอาโซเช่นในกล้องเนี่ยเสดโจซาตมีเขาแกอังเกอร์ปุญญาการนี่เสดเอชันตาสวาเอเปียวนายแกวะดิยักษ์สีเซงก็กิ๊กยูออริโอบุกเช่นเนี่ยมาเต็มสัจเจนเพื่อบาร์เชน พ่อหน้ามาช่างตาเปลี่ยนเอาตีหน้ามาลุเลมเอากองกองเอ็มเปียวเก็บว่าโน้ตว่าอายุเท่ามาเอาเมียเนียดิมาแต่งโอจ้าเนียดิไอเจงก็เมียเก็บบุราลาอะคุเมียเก็บบุราลาไอเจงก็จ้าบุเรตันลาอะคุมาจ้าเรตันอยู่ลามาเตะเกวเวชอตุยส่งเนียดิมาเนี่ยเช่นเนียดิมาโกเคนดิมาโกตัวจ้าดิเชื่องาจีจะสิเกลุมีเมียเจนยินดีเกียร์ละ ตัววัวตัวอื่นเนี่ยไอ้เปียวตัวที่ไอ้แม่เทมามาอ่ะตัวเช็ดตัวเพี้ยนเลยดิอาเช่นตะขนาดเลยมามาโก้เชื่อมีลมยาดีลูกไอ้แม่มีโก้มาด่าละตัวอายุเทมาพากูมาเตะเกวบ้านอกจากนี้นั่นน่ะมาตัวเชื่อแล้วนี่รักดอตัวโก้ตัวตีบ้าดิตัวไอ้ยานุโนจีปงสายเลยเบียกามาสีปงขอลายดิฮัลโหลมาละอ๋อลูเล่มาละเขาแกมาโอ้จะน้อมาเปียวเสียตะคุชิโลเปียวเลยปาเปียวมาเลย จะน้อมันนี่ก็ยังเปียวเลยมาเอ๊ะเอ๊ะพี่รอไอ้ยังดงอารมณ์อยู่ยังคงอยากเอ็มมันจะเสียช่วงนี้เราไม่รู้เรื่องมีอะไรเอาล่ะพับเชลล์เลยไอ้ลากาโร่จะน้อมแล้วมันตีกูมาลูเล่มังก้าเปียวเสียสีดาเปียวบีฟงควายเลวอัตตาเปียนชาก้าเสียจอดตักเลยลูกเชนเวคงลายาวาดีนี่ดีจะพักการเล่นจ้าตัวดีแต่เชื่อว่าสนาท้องยังฟงกูรอมาช้ามีเดบิวทุสันสวายเย็นเวคงลาวาดีเฮียยี่ดีลมโยเชมคงนารองจ้ามาเป้ จะวัดถูกจะสีเวปอายุสั้นยาวลงลอยเชียงคงแตนอยู่ลองใส่ตรงแก่ลาเปล่าตรงจ้าเก็บไว้เลยนี่ดีกูเป็นเบจิองเลวตาพี่เวียนเชียงคงแตนกูเจสุดเด่นว่าที่พี่รอเชียงคงแตนเย่เสียสาจะได้ลูลูขอแก่ที่ฟงในแม่กูชัดเช่นเปลี่ยนในหลายดีฮัลโหลยามาคุณอาฟงขอตอนเดียวสิเดล่ะ
คู่เบ้ทว่าตัวละมาหลังคอเป็นแม่ขนาดไก่ดานอ่ะอีซีโอฟงสายกามาเลกาลักเขาดีวีหลังคอในแต่แต่ใจอาทิขนาดนี้รอลูลูฟงนาไก่ที่ฮัลโหลลูเล่มาหนีวะมาเปลี่ยนคอเลยเอ็งเปลี่ยนคอมาบอกเปลี่ยนใจเลยตะคุชิโลเลยเปลี่ยนบ้ามานี่แล้วไม่เนี่ยยังเปลี่ยนเลยอาจารย์ไม่ใช่เป็นแม่ไม่ด้วยจะมาอู้นับเสียมาเป็นตัวเสียชีเลย บอลลงไปตัวจีจีอาชีเลยมากะบอลลงไปจีเลยจีลาบอกแมงคลีบอลลงไปจีลาบาปเชเลยลูเล่มาเยอะบอลลงไปมันจีอยู่ละมันจีบูเอ๊ะเราจะเล็บเชียบีรอเราจะสู้บอลลงไปมันเชียบมันเนี่ยจีลามาโมโลละมาเย่ไอ้ลูเราเข้าเบาบอลลงไปจีลาเปียวจีอาเก้ามาเลยลูเล่มาเย่นี่แน่ดูไล่จีมละจีไหมเลยโอเคถ้าสู้มันเชียบยานเลยลูเล่มาโนแลนเทน่ากอฟฟี่ใส่มาเศร้าเลยนี่ลาคอมเมย์มันเชียบเยอะแต่หน้าปง แล้วก็ไปจีไปกันไหมนี่ก็ลูลูเอ็นนาทีตัวเลยนั่งสวนสุพัฒน์ตัวเอเมนเนตัวมาสุรามอแลนเทคกาแฟใส่เอาไปใช้ยาดีที่บอลลงไปมาตุ้มแม่ยานี่เวนูจะลาบุนี่ก็ไม่เอาเลยมีดีฮะลูเล่ไม่จีบาละลูเล่มาดีกวนไปเลยเสียงเมียนด้วยมาพี่เชนจะลงมาได้สิเนี่ยตัวลูเอาสูจิโอแลนจีเก้าเนจิกเนี่ยมุดตัวดี ยังลงไม่ลายดิเป็นแค่แต่งลูโรตีหมดแต่งอยู่ในอดูแต่งยังอ๋อเหอเป็นในแต่งรัวจานยาดิยังกงยังกงผู้ศิษย์จะจ่าแต่งยังอ๋อเหตุแต่งเรื่องจะได้จานยาดิทำอยู่ป่วยอะคุณมาจีอะไรลูเล่มาเยอะยังน้องอะนี่พอเดียวในตัวจีบุระปงมาเว้นจีชนะป่วยเตเตเลยเว่มากะลูเล่มาหน้าหน้าแกอ๋อเปียดิปีรอเหตุหน้าบงเหตุหน้าบงเหตุแต่งเงี้ยเป่าอ๋อนี่ดิลูเล่มาอะมาเอาแต่งตัวจี มาอย่างกงมาเนวี่อย่างกงอาเมเปอุล่ะอย่างกงมาเนนี่นั่นเลยแบบอย่างกงเต็งอาเปียมาละก็ใจเด็ดเต็มอาเปียมาบ่มากะอ๋อเปียวเปลี่ยนดิอาเปียเราอาเปียบ่ได้ไหมดิลามอ๋อเนลิชาสิอาอีมาลุเชียมาเลลุเปียวจีอาเก้าเนอ๋อจีบาลาใส่เต็มอาอย่างป่อป้าตัวเลยไหมเยสนาบงเยสนาบงลูเล่มาง่ะมาปงจันเลวแต่งอ๋อใส่จีเนมีเงาตะพี่พี่ตะบ่จาลาที่โทน่า มาเนี่ยดูแต่งใจไล่เวอเลยดิมากะอ๋อเนี่ยตัวก็เล่จีเป็นอะไรหูอ๋อไม่ไล่ดิตัวก็ปะคงตัวเองมาสู้บุพยศยาเก่าหน้าเวหูยังพยศมีดิตัวเล็กเขาดีดิอ๋อดิลูเรียมยาจีก็เล็บแปะจีดิจีเองจีอ่ะที่อายุงาชีเวชีเวพี่ลาดิตัวอายุเดมาตั้งชาลุสุลุเวปงยัยด้วยทัดแทมยังลาดิตัวก้าวขายังไล่มาเล่จีดิมาเนี่ยดิลูปงเลี้ยงตัวเองนี่ลาเว เย็นได้จะไล่ไล่เนี่ยคู่แบบเย็บผ้าถวยป่วยไล่เช่นดิเช็ดตัวมาด่าตู้เช็ดตัวเพียงก้าวมาแบบหูดอเสกอันล้นเลี้ยงจ้าวิ่งยาวรวมโมโชกันลาดิป่วยปีกันนี้ปนัดดีกันใจมาตัวก็มาอย่าเล็ดผ้ากูเช็คนะล้านสวยสกันไล่ไปดิป่วยเต็งอสมเพียงปนัดดีกันมีเสกเสกกวนได้ตัวใส่จีเย็นหน้าบงเย็นหน้าบงหูเล็ดดีละมาวเต็งเวอเฮนี่ตอนนี้เล็ดผ้ากูล้านสวยสกันขนาดยาละโมนี่ก็ลูลูก็สักนะล้านจีไล่ดิ พี่อายลูลูนี่ก็จีนี่แหละจีเรียโฮเอียนเชตูพี่สาวก็จีมีวันละเฮ้ดีมาเอเยจีนี่ก็มาตัวก็ดีลูกจีมีวันละจีบีดีลูมีวันละก็ล่าสุดกันทายาตละโอ้ทายแม่พอลงไปแต่เชก้าพ่อพี่เอเยจีไปเลยนี่อายงดีนี่ใจลาดอพอลงไปมาเพกว่าก็ป้าเวนเซนตะคุลงงมีเลียวเลยลูลูมีเวนเทมาตัวนี้ตัวบาดี ตุ้มมันยันเวนโนจ้าลากเอวิลาหุนี่อะมีอะไรเนี่ยมีที่นี่จีนี่เจ้ามาลูเล่มองอ่ะนักขันเวลอยู่อะไรดีมามาจะนอนเช็ดเดย์ยังกงยังกงป้ามาจ้าอาวุจะเจ็บเบียวมาจะนอนเช็ดเดย์ยันนาบงยันนาบงมาจ้าอาวุมาจ้าอาวุได้เจ็บเจ็บเลยเบียวมาจะนอนยันเช็ดเดย์กูเฮ้ยยันนาบงกว่า ลูเล่มองอ่ะแตงกงอ๋อพี่ว่าตอนแรกบอกว่าเนี่ยพ่อป่วยทางนี้ตอนแตงเลี้ยงมาเปล่าตัวดิหนีดิโก้หูอะไรตัวแตงเจจีจังสักหน่อยตรงตัวก็ติดเปลี่ยนเวลาดิฮัตโต้โก้ตัวบีละเฮ้ยยันนาบงนามีบ่ฮะพี่แกนี่เลยจะมากับพี่มาจีลายานาเลยกว่าเฮ้ยยันนาบงกว่ายันนาบงนี่ก็ควรไปดูเลดว่าก็แตงกงเฮ้ยอ๋อไปไล่เปลี่ยนนามูลูเล่มองอ่ะนอกไปเลียเป้มาปงเซนเลยก็เงี้ยจีนี่ลายาวาดิ พ่อเอเปียนแล้วมาลูเล่มองอ่ะนอกเซียเป็นก้ามองนาดิลูเล่มองยาคนอาบาเปียวอะไร
ข้าม้าไม่เข้าบ้าขณะอ้อเบี้ยวเนี่ยเลยเอร่าบ้าเบี้ยวอะไรม้าไม่จ้าบุ้มเข้าละไอ้เราแต่งเรื่องส่วนใหญ่เนี่ยเป็นจ้ามเลยม้าน้าเนี่ยน้าท้องน้าเป็นจ้ามาเลยอาสูบ้านเนี่ยน้าท้องมาจ้ามาเลยลุลีมองก็ชัดเจนมาพี่ว่าขณะเด็กใส่เนี่ยวิมาขัดโจโจพี่ว่าดิน้าลงตาเนี่ยน้าท้องยังน้องจ้ามาปอนี่จะพัดเลยวิเบี้ยวมีบ้าดินี่จ้าเก็บอะไรน้าลงตาเนี่ยน้าท้องแกรู้จ้าเก็บอะไรลุลุยเอ ถ้าทับปีจ้าเฉินได้ลูกไม่อยากมาเลยนี่ก็ลูกก็น่าเฉินแล้วก็น้าลงตามาหน้ามาปาละไปรู้จำเลยมาจ้าวุ้ยสูเลยถ้าไรปาลงมาเอ๊ะท่านเนี่ยมาเอาจะนอนไม่เอาไหมไม่เลยมาเนี่ยจะนอนยังน้องอาทิตย์บุลาเช่นไปรู้เทนรู้เลยที่แกบุตรรู้ไหมไปรู้อาทิตย์แกแม่นอนมาตีละจะนอนเต้เต้ช้าช้ามาพี่อ้อพี่อาจะไปไหมจะนอนเสร็จจะมาทุ่งเส้นนาฬิกาเฉยเลยฮัลโหลบอลงไปมาพี่อะไรด่าทุ่งเส้นเนี่ยเจ้าอยากคุกคุล่ะ สู้บ้าด้วยถ้าเปลี่ยวเปล่ามาละมาเปลี่ยวเราบ้าบุนี่มาทุ่งเส้นนาดูเปลี่ยวเฉยเปลี่ยวเลยมามาเปลี่ยวบ้าบุพาเพื่อนรู้เลยเช่นเปลี่ยวมาเปลี่ยวมาบ่จะนอนตีเจนลาวีนี่แหละตีเจนลาวีถ้าสู้ดีเราลงมาเช่นก็เช่นเปลี่ยวจะนอนสายเวลีเดียวมาเจวีเลยไรนี่แหละนี่เปลี่ยวจะนอนเจวีเลยไรไหมปีอะไรเจนเลยไหมไอ้ยังมาเพื่อนจีเมย์เป็นอะไรย่าเลยไอ้ลูกเบลล์ดาบ่ นี่ลูกก้าวแล้วไปดูชายอะไรที่ได้ได้สั่นๆไหมกายยังมีดีเนี่ยไปมาบอลลงกวนเลยตะกวนกูตัวยาที่บอลลงกวนเนี่ยมาคลีรีบอลลงแกนี่ที่ลูกก้าวทุบบอลลงกวนแบบกูเงี้ยจีนี่ที่นี่ก้าลูกก็ใส่จีเก็บแค่นี่ที่ตัวกายมาคลีเดียวกันไล่ตัวบอลลงก้าก้าบอลนักกูละแม่ที่ตัวก้าอยู่เดียวขัดโจโจเยียวยาที่ที่เนี่ยมีกูอยากพูดตัวเว้เอาละบอลลงละกันอะไร แกน้องแกมูตัวเว้ยเตช่าเราไม่มีเราตัวก็ไม่ยิ้มไม่ยาวพี่ยิ้มเนี่ยดิเนี่ยเรานี่ภาษาอิตาลีสายเวลีตัวเท่าอยู่กันนับไปไปมีตัวจะไปไปหลายดิพี่เรานี่สายเวลีพอมาเช็ดเดือหูชีลายปีอันยันหลายหลายดิตัวก็แรงเงาเยบีหลายหลายดิทุนเอาเนี่ยเราสายเวลีเช่นหลายหลายดิเองจะมาเพื่อนจีเนาะกรีกรีนี่ก็แรงยูเลตช่างทาวเย่เปล่าหลายดอตัวก็เขาเนี่ยเปล่าหลายบาดิ เองเนี่ยเราสโลเองเปลี่ยนยาวเย่สายเวลเล็กเลยเพื่อนจีจ้าดอกค่ะเช็ดเดือหูดอกสาลงเลยด้วยกูด้วยใจอะไรที่ตัวเนี่ยลูเล่มาเนี่ยเช่นเมนี่โรดูดีอาเจมยาวแต่ไม่ยิ่งจะเปลี่ยนเพื่อแค่จ้าวันดีดูดีอาเมียวแต่ไม่ยิ่งจะบัวรอเปลี่ยนเลยเมียเนี่ยเพื่อที่คู่จะใจมารอนี่ก็เงี้ยเนี่ยไม่ช่วยลูลูกูด้าเงี้ยเนี่ยไปทำอะไรไปนี่ก็จีเนี่ยอยู่เวทัวปองเงี้ยเนี่ยชอบเป็นบีเลยดี นี่ที่เป็นงามมาไม่ใช่แค่บูดอทำให้เหมียวโจซาจับโยกาลูลูโกทำให้ซาเผยเวจุยมีลูลูแทงอาพาวมามาปูซาเวนี่อาดาเพียซีเปย์คู่มาเวอเปียจุยโกสักคนยาดีหูยูซามีกับธรรมะเจนเชตุบัวกับไลมาตีในสักแค่มีตมีอาเวจีบาจิโรหูสุดามีนี่เป็นการจันนัยส่งชอบเปย์เวนี่มีนี่อาดาเวโกรอชิดเชนเอามาพันเหมียวทาไลเลยดี ตุ้มมันยังการอเทนชามรูปเชลัยวิวาไลน์เนี่ยเป็นตันเดียเลนิกเอ้ยรู้ไว้เพื่อสิคุณจะเจนเชตุบามาลูลูพิอชวนามอนี่อลอนสิเชมียาดิตะขาดขาดตัวนี้กูส่วนเวชินติรามอนี่เจนุยาดิที่รู้เนี่ยเวนี่รู้เนี่ยเอาใหญ่ดูดิอามยาวเชตุตัดดังอาเช่าลาจามีลาเกียดิแต่คู่ตอนยันเอกมารอเปียวเลยตะคู่เชลากียาวาดิ เอรีเนี่ยนี่ก็ฮอตเดอร์คู่ยาซาตาวไซมานี่รุ่นเนี่ยก็ฟีต้าวนี่ก็จ้าดิพวกเชียงมาเวซาตาวเข้ามาแล้วมีนายดอดลีก็ตัวก็เปลี่ยนตัววิแต่รู้แต่มีแต่รู้ตาเนี่ยกว่าเอเชียนเป็นเจแปงกันเนี่ยนับแผ่นมีบาลีบาลจะเบี่ยงจีดันสี่เหลี่ยมมิงลาเข้ามาสีเปิดทรัพย์ชาวเวนตัวละแล้วมีนายดิลูลูที่เจ้าเดียกน่ามันยิ่งเชียงละก็มาเอร่าเอร่ามิงลาสามหัวไหล่ฮอตเดอร์มองเย่มาเชียงเลย ลูลูน่าผู้บอกว่าช่วยดีช่วยเบาดีแต่ขนาดเจนตีแล้วก็จะนอนเนี่ยมาเนี่ยแล้วเธอเลยไอ้หลวงมิงลาสาวมาพิมาละมองมาพิโรดีหลวงไม่อะไรจะนอนมิงลาสาวยังไม่ยังเจ้าลูกเชียร์อะไรมองยี่นี่ดีกระดองเกียนพี่นี่รอตู้แลดูแลสวยสกันทารายมีอะไรเวลาที่พี่รอนี่โตโตเลยคดีไปมีดีมองพ่อมามาปุ่นเนาะไปรู้เชนี่มีแบบพี่เพียงมองนี่แล้วทำไม ตะแกตะแกเปล่าละตะแกบ้ามองเย่แล้วท่านคันนี้ใจงอใส่เปล่ามาละมาเปล่ามองเย่เตช่าเย่ลามาเย่เขาแกว่าใส่ชาบ้ามองเย่ตะแกรอมิงลาซองสุราเจ้าเสียยี่มาเย่เจ้าเสียแม่มองปลุกตีเลยเตช่าเราไม่ตีวูมิงลาซองเราเนี่ยแล่นแล่นนี่จะด่าจ้าวี
ตัวก็ทุกสกามอยู่เลยเปลี่ยวไปเกรงงานด้วยตัวว่าที่ขนาดจ้ารอตัวก็ตัวรับผิดเอาการรับผิดสบายบ่มีน่าอัจฉริยะดิมามาพับเสื้อเลยเขาเนี่ยมาจะมีว่าใส่เท่ามาแล้วจะมีว่าจีบเท่าไรถ้าสู้ขนาดนั้นเลยเนาะปีนี้ที่เดียวทว่าปีเลี้ยงเลี้ยงยานี่อาจจะคู่ตัวยาวเลยทุนเอาหนี้ก็ต้องยืนในตัวตัวก็พิมพ์มาก็เลี้ยงเลี้ยงยานี่ตัวแก่หน้าจีบไปตัวก็มองหลังเก็บไว้ดิ มาคุณรู้แล้วชาวปีเลี้ยงเลี้ยงดันสุนัยตัวใส่ด้วยแล้วตัวเอาละมาก็ตัวเมียน้าส่วนใหญ่จะจีเลยใส่จีเวไม่ไล่ดามอลุเล่มาก็เปลี่ยนเวก้าวเนี่ยเปลี่ยนอะไรที่มาก็เจ้าหน้าจัดลงดีเลยมาก็ใส่มาปูเสื้อมาพระเจ้าแม่มาตีเวตุใส่ด้วยเสื้อเสื้อในตาดาวมาตีเสื้อมาคุณรู้มาเป็นน้ามาชินเดียกใครจะลีมาเราตุใส่ชั้นตาบาดีพอรู้ต้องอาเจ้าแม่มาตีเวมาเอาเมียนเสื้อเสื้อเช็ดจังเปลี่ยนเวชเช็ดตัวแต่จะมาจ้าลาตีเวแม
င်ထင်သည်ဟာမိုးပိုင်းလေးတွေကျလာပြီမောင်ပြန်ချင်ပြီလားယင်မပြန်ချင်သေးပါဦးမရဲ့ဒါဆိုကားပေါ်မှာမှထိသွားယူလိုက်မယ်နော်ခုံတန်းလေးပေါ်မှာထိုင်နေကြတာမို့မကမလန့်မကန့်မှရက်ထားခဲ့သည်ကားစီသွားရင်ထရရလိုက်သည်လူလေးမောင်ကမလက်ကိုလှမ်းဆွဲထားမည်မနေပါကျွန်တော်သွားယူလိုက်ပါမယ်မောင်နေပါနေသွားယူလိုက်ပါမယ်ကျွန်တော်ယူပါမယ်နေယူပါမယ်ကျွန်တော်ကယောက်ျားလေးပဲကျွန်တော်သွားယူရမှာပေါ့မောင်ကကောင်းမှုနေတယ်မဟုတ်လားနေသွားယူမှာပေါ့မရဘူးဗျာမဒီမှာပဲညီငယ်လေးထိုင်နေခဲ့ကျွန်တော်စကားနားမထောင်ရင်မကျွန်တော်မချစ်လို့ပဲလူလေးမောင်ကကားစီပြေးသွားကထိယူပြီးပြန်ပြေးလာသည်နေကလူလူအပြောလေးတွေဟန်ပန်လေးတွေကိုလှမ်းမြော်ကြည့်နေရင်ချစ်စနိုးစိတ်လိုလိုဘာလိုလိုဖြစ်လာကလူလူသားကလေးတယောက်ဆိုရင်ကားနှစ်ဖက်ကိုဖြစ်ညှဲ့၍ပွေဖန်မြောက်ချီဝှေ့ရန်ပြစ်လိုက်ခြင်းသည်ကဲထိရပါပြီခင်ဗျာလူလေးမောင်ကမနဘေးမှာပူပူကက်ကက်လေးဝင်ထိုင်လိုက်ပြီးထိကိုနှစ်ယောက်လုံအောင်မိုးထားလိုက်သည်မိုးကဖွဲ့ရမှတဲလာသည်နှစ်ယောက်သားမိုးလုံအောင်တယောက်နာတယောက်တိုး၍ထိုင်နေစဲမှာမကထီးကိုရှေ့ဘက်သို့ဆွဲ၍ကွယ်လိုက်တော့ခါလူလေးမောင်ရဲ့ပါတစ်ဖက်စီမှာနှွေးကနဲခန့်စားလိုက်ရလေသည်သူရဲ့ခန္ဓာကိုယ်တစ်ခုလုံးကသွေးစည်းစင်းမှုတွေရုတ်တရက်ရပ်တန့်သွားပြီးဟုထင်လိုက်ရသည်ခေါင်းထဲမှာမိုက်နှံဖြစ်သွားသည်ပါတစ်ဖက်ကထက်ခါထက်ခါနှွေးလာသည်ဟုခန့်စားနေရသည်သူ့မျက်ဝန်းထဲမှာရိတ်ကနဲကွယ်သွားသောပန်းရောင်အနာတွန်ထီးကလေးကိုမြင်အောင်လာသည်တက်ထဲကနေလွတ်ကြပြီးလွင့်ထွက်သွားသောထီးကလေးကသူ့အာယုံထဲမှာထင်ရှားသည်ထက်ထင်ရှားလာပါသည်သူ့မျက်ဝန်းတွေကိုမှိတ်ပြလိုက်သည်လူကအာကုံနှုံးချီလာကတနေ့ရရမှထိုးအိပ်ပြချင်းလာသည်မောင်မောင်ဘာဖြစ်တာလဲကောင်းမလို့လားပြန်ရအောင်မကျွန်တော်ကောင်းတွေနောက်ပြီးအရန်အိပ်ချင်လာလို့ဒါဆိုမပြန်ပို့ပေးမယ်လေအိမ်ရောက်ရင်ကောင်းကောင်းအနားယူပြီးအိပ်လိုက်နော်ဘာမှရှောက်တွဲမနေနဲ့သိလားသူကောင်းငိတ်ပြသည်မကာမောင်းပြီးလိုက်ပို့သည်အိမ်ရောက်တော့အိယာထဲပြက်လဲချမိပြီတက္ကနာချင်းမှာသူအိပ်ပြောသွားခဲ့ပါသည်မရေနီနီရေမောင်မောင်ရေလူလူရေလူလူဘလို့အချိန်နေမျိုးမဲ့ဖြစ်ဖြစ်မောင်ကိုနီလက်ထပ်မယ်နီရလဲနီမင်္ဂလာဆောင်ခက်ခဲနာနာဖြစ်ချင်တာပေါ့အကောင်းဆုံးဟိုတယ်မှာဆောင်ချင်တာပေါ့အယုတ်တွေအတန်တွေသူ့အာယုံထဲမှာရောထွေးနေသည်မဟာပြုံးပြလိုက်မဲ့ပြလိုက်ရန်တွေးလိုက်ပြန်ချော့လိုက်လုံနေသည်ပြီးတော့လမ်းလျှောက်လာသည့်ဇုံတွဲတွဲကိုမြင်ရသည်ကောင်မလေးကကောင်လေးကင်ထားသောထီးကိုလှမ်းဆွဲကွယ်လိုက်ပြီးကောင်လေးကိုဖြတ်ကနန်းလှမ်းအနံ့မှာကောင်လေးလက်ထဲကပန်းရောင်ထီးလေးလွတ်ကျလွင့်ထွက်သွားသည်ကောင်မလေးကအာရပါရရှိမောရင်ထီးနောက်သို့ပြေးလိုက်ကောင်နေသည်နီဟာမပါပဲမတူညီပေမဲ့တူညီတဲ့ချစ်သူပါပဲရှုံနေသောအတန်တွေအရှုပ်တွေအလုံးတစ်ဖြည်းဖြည်းရှင်သွားသည်နိုးထလာသောနနက်ခင်းကချီလင်းလှပါနေသည်သူပြတင်းပေါက်မှလက်ထောင်ရင်ဟိုအဝေးကောင်းကင်စီမော့၍နေနေလိုက်လေသည်မင်္ဂလာဆောင်မိမနက်ကထိုနေ့မနက်ကဝရန်တာခေါလောင်ကျိုးဆွဲတန်ကြောင့်သူအိယာမှနိုးလာပါသည်သူအိယာမှဆက်ခနန်းထပြီးဝရန်တာစီပြေးထွက်ငုတ်ချလိုက်တော့ဖုန်းဆိုင်ထိုင်သည့်အမျိုးသမီးကလက်မနှင့်လက်တန်းကိုဆန်ကနားမှာကပ်ပြရင်ဖုန်းလာကြောင်းအမှုရာပြသည်သူစွတ်ကြဲလက်ပြတ်ပေါ်ကနေရှိုင်းကြီးတစ်ထပ်ထွက်ဝဲပြီးအောက်ထပ်သူအမြန်ဆင်းလာပြီးဖုန်းသွားကင်လိုက်သည်ဟယ်လိုလူလေးမောင်မဟိုက်ကောင်ငါဇေယားကွာဇေယားဟာဟိုက်ကောင်မင်းပြောင်းလာကြီးလားဘယ်ကနေဆက်တာလဲငါပတန်ရဆက်တာကွာဒီဖုန်းနံပါတ်ဘယ်ရရလဲဒီလိုပဲတစ်ဆင့်တစ်ဆင့်စုံစမ်းတာပါကွာငါတက်မော့ပြန်ဆင်းလာတာမကြသေးဘူးကွာအခုအရန်အားနေတယ်မင်းပတဲ့ုံလာလဲပါလားချောင်းတာဘက်လဲသွားမယ်လေကွာအေးငါလည်းအခုတော်တော်ခေါင်းနေမူးနောက်မူးနောက်နဲ့တမျိုးကြီးပဲခရီးထွက်ချင်နေရတဲ့အတော်ပဲဒီနေ့ပဲထွက်လာခဲ့မယ်ကွာဟ
ฮ่าฮ่าก้าวเนี่ยลากะลันตัวมาก้าขนาดใหญ่ฟงซาลัยงาเฉยไม่มีก้าเกี่ยวลาโจไหมไม่เอาเกี่ยวซาอ๋อถ้าเกี่ยวเส้นเดียวละน้องเส้นเงี้ยเสียเกี่ยวซาเลยชิ้นเส้นเกี่ยวน้องให้ก้าวลืมมาก้าขนาดใหญ่มีเส้นซาดิเส้นเกี่ยวซาเป็นแต่ชาตัวถุยทุกเกี่ยวซาไม่ใช่ละวะเส้นไหนให้ก้าวบ้ามาไม่ปุ่นเนี่ยงาทว่าแค่ไหมลืมมาก้าฟงชาบีได้แค่สีขัดตัวเปลี่ยนจานละดิ ก้าเกี่ยวปีเอาไว้ปีก้าจีทว่าลาเรามาตู้ใส่ด้วยตะเพี้ยเพี้ยแล้วสั่นลาดิตู้ลงว่าจะดีไม่อยากแกละก้าทุนเนี่ยมันน่ามาตู้เส้นไว้อามีเมงลาพวยเฉลยดิมาเย่มามามามันน่ะซอซอซีซีมานี่เราคนโดนตายแค่เดียวสั่นไม่เปียทุ่นแต่เนี่ยตั้งแต่ลุลุขอดังกว่าจ้าลายยาละโมนี่ก็มีผู้ชายเทมาจีทว่าลาวาดินี่ก็ตายแค่เดียวสวยเพื่อนไปไหนมาพับเชลาเลยนี่มองดามยูดข้ามมาไม่รู้กูบ่าวขอลายยาละแต่นาวินอแม่มาอ่ะแต่ก้าทุยาลงร
มาบ้าเห็นด้วยชัดเจนมาหมดเลยไม่ส่งไม่ส่งไหมนี่อ่ะเห็นฉันนี่สาวกูยันยันเจียงพัฒนาทีนี้อัดทุ่งเห็นยังก็มูกระซ้อนจ้ะเก็บมูอัสสัตว์จัดตาอัดชูบ้างเฮ้เห็นด้วยกันเลยบ้ามาไม่สั่งมาละฮัตโต้มองไปไอ้เห็นด้วยใจเดียวสู้อากูไม่ใจดูอับยามาตัวสามเองอับยามาสายไม่สั่งก็มาเลยมองยังเอ็งมาไปเห็นอันเดียดชัดเจนไปมาไหมพาเห็นสาวจริงเลยตาเบียวยังไงติดตาเลยมาตั้งอ่ะอัดที่เวดีอับยี่เว ป้าเห็นสายก็มันเต๋อเส้นสายเอาไหมดูเลยมองาตุ่นนับผู้ตัวแล้วโยนเนี่ยเขายังเส้นสายเลยดินี่ก็เจ๊แม่เมียสบู่เมียนี่ตอนลุลูวัดแต่ตอนสายเจ๊ตัวอับอยู่มือเรียทุ่งสันติหุ่นเทนลาดิตัวก็มาเจียนี่ตอนนิวมอจีงาเตตาสามเองงาเตตาสิลาฮัตโต้มองยังอับอยู่หรองาเตตาก็อร่อยกูซาลูยาลูตาสาบเช่นนี้ละใจลาลำหัวบุษุมาเอรีฮัตโต้เลยขนาดขนาดอับอยู่เนาะจะนอนเชลอเฮ้เฮ้ พี่รอจะนอนแล้วมาเจอเด้อพ่อพี่เลี้ยวขนาดขนาดพี่ไหมเฮ้ยเดี๋ยวนี้การทำมีดีเห็นข้าสงอาจจะมีบ่ดูดาวเนี่ยเจ้าจ้าตัวดิลูลูนี่ก็นักขันเลยเราอย่างขอลายมีดีไอ้หน้ามารอหนีดีสก้ามาพี่นายเราเอาส่วนเนี่ยยังแต่เลี้ยตัวก็ใส่จีเนี่ยมีเจ้ามาตัวอะไรนี่ก็จีเลนสวะควงล้อสวะน่าเลนสวะดาวแม่อัตนาขันสวะพี่เฮ้ยมอจีเนี่ยเกลี่ยดิ เราจะไปอาจารย์มารอลูเล่เมาเนี่ยเช่นเมนิโรย์เมงลาเป้ผู้พงจีงาบาเป็นเพย์เวเมงลาส่งจุ้ยเพย์ปีเมียวสิเกบาร์ดีเราจะเนี่ยนั่นนั่นนั่นได้แค่เล็กแค่น้อยเพื่อนาดอบจะเดินกามยามาดเซนแต่เช่นสุดเดียบียนเวียนเลียชีเลดีผู้อาจารย์มีปัญเชงาได้แค่เนียนเวออดูดว่าเสียตัวเนจ่าดอติสสสนิมเมาเนี่ยนาอุเยแต่ยังอสุนเนจ่าดอแต่เช่นแต่ยามเป็นดี ชีวิตในใบตะเกียงลมดูอาสงรักว่ากูอายุตาทรงในโบนี่ดีสิตรงนี้ก็เช่นอสุนยามาเมาเน้นนับผู้เจ็บที่ใจที่ใจลายลุ่นแล้วยอมรู้ใจมองอะไรเสมอกระบะล็อกคาจิตคุณลองแต่เช่นเส้นเจ้าตัวดีหัวเป็นเห็นอะไรดีปงยาเข็ง ต้องเสียคนละหน้าทางกูกูเน่เช่นไอลิซเซ่พีเอ็มจะมาดูคลิปยูเชนเอลก็สับสไครป์เราอยากได้วิสุลินวิดีโอเอามาเชียร์ในอังสารสับสไครป์ก็ในทางเบบีวิดีโอเด็ดเด่นไอเดียเอาโน้ตดีเข้าลองดูแลในเคปีกับบางเช่นน่าสนใจดูยาวสีแดงจะมาเช่นตาจะมาเจชิน